ఇది శ్రీలక్ష్మీ నరసింహుని సన్నిధి, నమ్మిన భక్తుల పాలిట ఇది ఏ పెన్నిది. శ్రీలక్ష్మీ నరసింహుని సన్నిధి, నమ్మిన భక్తుల పాలిట ఇది ఏ పెన్నిది. పవిత్రమైన క్షేత్రం ఇది శ్రీహరి పుణ్యక్షేత్రం, పవిత్రమైన క్షేత్రం ఇది శ్రీహరి పుణ్యక్షేత్రం. ధరణిలో పుణ్యధామం దర్శించిన ఎంతో భాగ్యం, ధరణిలో పుణ్యధామం దర్శించిన ఎంతో భాగ్యం. ఇది అవతార పురుషుని మహాదివ్య క్షేత్రం, శతకోటి భక్తులను గాచే ఆలయం. శ్రీలక్ష్మీ నరసింహుని సన్నిధి, నమ్మిన భక్తుల పాలిట ఇది ఏ పెన్నిది.